공지영상입니다. 제가 요즘 바빠서 인형 드라마를 정말 늦게 영상을 못 올릴 것 같아요. 인형 드라마 하나 찍으려면 약 5시간 정도 걸리기 때문에 약 그림보다 2배 가까운 되는 시간이죠. 그래서 인형 드라마는 늦게 올라갈 것 같네요. 근데 뭔가 좀 바뀌지 않았어요? 바뀐 게 뭔지 댓글에 써주세요. 맞히신 사람은 상품으로 로라의 사랑을 드리겠습니다. 찡긋! 삐! 진정하고 다시 진행하겠습니다. 인형 드라마는 좀 늦게 올릴 것 같아요. 끝까지 영상을 봐주셔서 감사합니다. 브라더리 원데이 사랑해요. 아 맞다, 뭐가 바뀌었는지 댓글에 써주세요. 상품은 다 알죠? 나도 나갈게요. 아무튼 구독과 좋아요를 꾹꾹 눌러주세요. 꾹꾹 눌러주세요. 그럼 저는 다음 영상에서 만나요. 브라더리 원데이도 다 함께